بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين، وبعد. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ފަށާފަ މިވަނީ الأصول الثلاثة ނަމަކަށް ކިޔާ ޢަޤީދާގެ ފޮތެއް. މިދިޔަ ހަފްތާގަ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާފަ ވާނީ މުޞައްނިފް އަލްއިމާމް މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބް ބެހޭ ގޮތުން، އަދި އެބޭފުޅާގެ މި ކުރު ފޮތް الأصول الثلاثة ހިމެނިގެންވާ ބައިތަކާ ބެހޭ ގޮތުން. މިއަދު އަޅުގަނޑުމެން ﷲ ގެ އިޒުނަފުޅާ އެކުގަ މި ކުރުކުރު ފޮތް ޝަރަޙަ ކުރަން މި ފަށަނީ. އެގޮތުން އެންމެ ފުރަތަމަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފަ ވަނީ، بسم الله الرحمن الرحيم. ﷲ ގެ އިސްމުފުޅުން ފަށަމޭ، އެކަލާނގެއީ ރަޙްމާނުވަންތަ ރަޙީމްވަންތަ އިލާހު. މުޞައްނިފް ފޮތް ފައްޓަވާފަ މިވަނީ بسم الله الرحمن الرحيم، ﷲ ގެ އިސްމުފުޅުން. ކީރިތި ޤުރުއާން ވެސް ފެށިފަ ވަނީ بسم الله. އެހެންވީމާ ބޮޑަށް ބެލެވެނީ އެ ރަނގަޅު އުސްލޫބް މުޞައްނިފް މިތަނުގަ ﷲ ގެ އިސްމުފުޅު ބޭނުން ކުރައްވައިގެން އެގޮތަށް ފައްޓަވާފަ ވަނީ ކަމަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އާދެ، كل أمر ذي بال لا يبدأ فيه ببسم الله فهو أبتر، أو كما قال صلى الله عليه وسلم. އެއްވެސް ކަމެއް ބިސްމިން ނުފައްޓާފި ކަމަށް ވަނީ ނަމަ، އެކަމަކީ ބަރަކާތް ކެނޑިގެންވާ ކަމެކޭ. އެ ޙަދީޘްފުޅަކީ ޢިލްމުވެރިންގެ މެދުގަ ޞައްޙަކަމާ ދޭތެރޭގަ ޚިޔާލު ތަފާތުވެފައިވާ ޙަދީޘްފުޅެއް. ބައެއް ޢިލްމުވެރިން ޞައްޙަކަމަށް ދެކެވަޑައިގަންނަވާ. މިތަނުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހެނީ، ޢަރަބި ބަހުގަ މިގޮތަށް ބިސްމިއްލާހި އެހެން ބުނުމުން އޭގެ މާނަޔަކީ ތިމަންނަ ފަށަމޭ ﷲ ގެ އިސްމުފުޅުން. އެމަ ﷲ ގެ ނަންފުޅު ލާފަ ވާހަކަ ދައްކަން ފެށުން ނުވަތަ އެއްޗެއް ލިޔަން ފެށުން، އޭގެ މާނަޔަކީ ﷲ ގެ ޙަޟްރަތުން ބަރަކާތަށް އެދިގެން ކުރާ ކަމެއްގެ ގޮތުގަ. މިތަނުގަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ނަންފުޅު، ﷲ ގެ ކަލިމަ، އެ ލަފްޒު ބޭނުން ކުރެވިފަ މިވަނީ، މި ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރެވިފައިވާ އާޔަތެއްވެސްމެ. ކޮންމެ ސޫރަތެއްގެ ކުރީގަ އޮތުމަށް ﷲ ބާވާލެއްވި އާޔަތެއް بسم الله الرحمن الرحيم އަކީ ތައުބާ ސޫރަތް ފިޔަވާ. އެހެމަ ތައުބާ ސޫރަތާ އޭގެ ކުރީގެ ސޫރަތާ މާނާގެ ގޮތުން ވަރަށް ބޮޑަށް ގުޅިފަވާތީ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެތަނުގަ ބިސްމި ނުލުމަށް އަންގަވާފަވާތީވެ، އެގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޢަމަލު ކުރައްވާފަ. އެހެމަ މުޅި ކީރިތި ޤުރުއާން މުޅި މުޞްޙަފް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ ފާތިޙާ ސޫރަތް ބިސްމިން ފެށިގެން ގޮސް، އެންމެ ފަހު ނާސް ސޫރަތާ ހަމަޔަށްވެސް ބިސްމިން، ކޮންމެ ސޫރަތެއްގެ ކުރީގަ بسم الله الرحمن الرحيم ވާނެ. އެހެން ނަމަވެސް، ތައުބާ ސޫރަތުގަ އެ ސޫރަތް ފެށިފަ ފެށޭ އިރުގަ ވަކިން بسم الله الرحمن الرحيم ނޯންނާނެ. ﷲ ގެ ކަލިމަ، ﷲ، އެ ކަލިމަޔަކީ ހަމައެކަނި ﷲ އަށް ބޭނުން ކުރެވޭ ކަލިމައެއް. އޭގެ މާނަޔަކީ އިލާހު. މާނަޔަކީ އަޅުކަން ކުރެވޭ ފަރާތް. އެހެމަ އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުން ކުރެވޭ އިސްމުފުޅެއް ނޫން ﷲ ގެ އިސްމުފުޅަކީ. ދެން މިއަންނަނީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ އިސްމުފުޅުތަކުގެ ތެރެއިން އައްރަޙްމާން. އައްރަޙްމާން އަދި އައްރަޙީމް. މި ދެ އިސްމުފުޅު ވެސް، އޭގެ އެ ދެ އިސްމުފުޅުގަ ވެސް އެބަ ހިމެނޭ ރަޙްމަތުގެ ސިފަފުޅު. އެހެމަ ﷲ ތަބާރަކަ ވަތަޢާލާއީ އޯގާވަންތަ ރަޙްމަތް ލައްވާ އިލާހު. މި ދެ އިސްމުފުޅަކީ ޢަރަބި ބަހުން ބުނެ އުޅެނީ މުބާލަޣާގެ ޞީޣާއެއް. މާނަޔަކީ ވަރަށް ގިނައިން ރަޙުމް ލައްވާ ފަރާތް. އެހެންވީމަ މި ވަޒަނަށް ރަޙްމާން، އައްރަޙްމާން، އައްރަޙީމް، މި ވަޒަނަށް މި ވަޒަނަކީ މީ މުބާލަޣާ، ކަމެއް ގިނަވުމުގެ މާނާގަ އަންނަ ލަފްޒެއް. އެހެންވެ އެގޮތަށް އަންނާތީވެ، އައްރަޙްމާނުގެ މާނަޔަކީ ރަޙްމަތް ލެއްވުމުގަ ތަނަވަސްވަންތަ އިލާހު، އަދި ހަމަ އެގޮތަށް އައްރަޙީމް މާނަޔަކީ ރަޙްމަތް ފޯރުކޮށްދެއްވުމުގަ ބޮޑަށް ފޯރުކޮށްދެއްވާ އިލާހު. މި ދެ އިސްމުފުޅުގެ ތަފާތާ ބެހޭ ގޮތުން ޢިލްމުވެރިން ދައްކަވާފަވާ ވާހަކަފުޅުތަކަށް ބަލާލާއިރުގަ، އައްރަޙްމާން އެ ލަފްޒު ބޭނުން ކުރެވެނީ ހަމައެކަނި ﷲ، އައްރަޙްމާނުގެ ލަފްޒު. އެކަލާނގެ ޚާއްޞަ ނަންފުޅެއް އައްރަޙްމާން. އެހެންނަމަވެސް، ރަޙީމުގެ ލަފްޒަކީ އެކަލާނގެއަށްވެސް އަދި އެހެން މަޚްލޫޤުން، އިސްމާޢީލް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސިފަ ކުރެވިފައިވޭ ކީރިތި ޤުރުއާނުގަ ރައޫފުއް ރަޙީމް، ރަޙީމުގެ ލަފްޒު. އެހެންނަމަވެސް، އައްރަޙްމާނުގެ ލަފްޒަކީ، ރަޙްމާނުގެ ލަފްޒަކީ އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުން ކުރެވޭ ލަފްޒެއް ނޫން. ދެ ލަފްޒުގެ، ދެ އިސްމުފުޅުގެ ތަފާތެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަވޭ، އައްރަޙްމާނުގެ މާނަޔަކީ ރަޙްމަތް ލެއްވުމުގަ ތަނަވަސްވަންތަ އިލާހު. އައްރަޙީމުގެ މާނަޔަކީ ރަޙްމަތް ފޯރުކޮށްދެއްވާ، ގިނައިން ރަޙްމަތް ފޯރުކޮށްދެއްވާ އިލާހު. ބައެއް ބޭފުޅުން އަދި އެހެން ތަފާތެއްވެސް މި ދެ އިސްމުފުޅުގަ ވިދާޅުވެ، އެއް މާނަޔަކީ، އައްރަޙްމާނުގެ މާނަޔަކީ ރަޙްމަތް ލެއްވުމުގަ ތަނަވަސްވަންތަ އިލާހު. މާނަޔަކީ ރަޙްމަތް އެކަލާނގެ ލައްވާ، އެކަލާނގެއަށް ކިޔަމަންތެރިވާ އަޅުންނަށްވެސް، އެކަލާނގެއަށް އުރެދޭ އަޅުންނަށްވެސް. އެހެންވެ އެކަލާނގެ ރަޙްމަތުގެ ތެރެއިން ދުނިޔެމަތީގަ ކާފަރުންނަށްވެސް އެކަލާނގެ ރިޒްގު ދެއްވާ. އެކަލާނގެ ގަބޫލު ނުކުރާ ފަރާތްތަކަށްވެސް ދުނިޔެމަތީގަ އަމާންކަންވެސް ދެއްވާ، ރިޒްގުވެސް ދެއްވާ، ދުނިޔޭގަ ފުރުޞަތު ދެއްވާ. އެހެންވެ އެއީ ރަޙްމާންވަންތަ އިލާހު ވީމަ، އެކަލާނގެ ހުރިހާ ފަރާތްތަކަކަށް އެކަލާނގެ ރަޙްމަތް ފޯރަނީ. އައްރަޙީމުގެ މާނަޔަކީ ޚާއްޞަ މާނައެއްކަމުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭގެ މާނަޔަކީ އެކަލާނގެ ޚާއްޞަ ރަޙްމަތް، އެކަލާނގެއަށް ކިޔަމަންތެރިވާ ޞާލިޙު އަޅުތަކުންނަށްޓަކާ ޤިޔާމަތް ދުވަހަށް ޚާއްޞަ ކުރައްވަނީ. އެހެންވީމަ އެކަލާނގެއީ ރަޙްމާންވަންތަ އިލާހު، އެކަލާނގެ ރަޙީމްވަންތަ އިލާހު. މާނަޔަކީ ޤިޔާމަތް ދުވަހު އެކަލާނގެއަށް ކިޔަމަންގެން އަޅުތަކުންނަށްޓަކާ އެކަލާނގެ ރަޙްމަތް ޚާއްޞަ ކުރައްވާ އިލާހު. އެހެންވީމަ މި ދެ އިސްމުފުޅު ބަޔާން ކުރެވިފަ މިވަނީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ނަންފުޅަށް ފަހުގަ، ﷲގެ މަތިވެރި ނަންފުޅަށް ފަހުގަ، އެކަލާނގެ ރަޙްމަތުގެ ރަޙްމަތް ހިމެނިގެންވާ ދެ އިސްމުފުޅު މިތަނުގަ ބަޔާން ކުރެވިފަ މިވަނީ. އެއަށް ފަހުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، الواجب على كل مسلم ومسلمة. ކޮންމެ މުސްލިމު ފިރިހެނަކާ ކޮންމެ މުސްލިމު އަންހެނެއްގެ މައްޗަށް ވާޖިބުވެގެންވޭ. ކޮންކަމެއް ވާޖިބުވެގެން ވަނީ؟ ވާޖިބުވެގެން ވަނީ ތިން ކަމެއް ދަސްކުރުން، އުނގެނުން. ވިދާޅުވަނީ، أن يتعلم ثلاثة أصول. ތިން އަސްލު ދެނެގަތުން ކޮންމެ މުސްލިމު ފިރިހެނަކަށް އަދި ކޮންމެ މުސްލިމު އަންހެނެއްގެ މައްޗަށް ވާޖިބުވެގެންވޭ. ދީނުގެ އަސާސީ ކަންކަން ދެނެގަތުމަކީ ކޮންމެ މުސްލިމެއްގެ މައްޗަށް އަންހެނެއްވިޔަސް ފިރިހެނެއްވިޔަސް ވާޖިބު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ އާދޭ، طلب العلم فريضة على كل مسلم. ޢިލްމު އުނގެނުމަކީ ކޮންމެ މުސްލިމު ފިރިހެނެއްގެ މައްޗަށް އަދި އަންހެނެއްގެ މައްޗަށް. ބައެއް ރިވާޔަތްތަކުގަ އަންނަނީ އެގޮތަށް. މި އެހެންނަމަވެސް ބޮޑަށް ޞައްޙައީ، طلب العلم فريضة على كل مسلم. ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ޢިލްމު އުނގެނުން ވާޖިބުވެގެންވޭ، އެ ރިވާޔަތް. އެހެންވީމަ އޭގެ ތެރެއަށް އަންހެނުން ވެސް ފިރިހެނުން ވެސް ވަދެގެންދާނެ. އޭގެ މާނަޔަކީ އެމީހާޔަށް ދީނަށް އުޅެވޭ މިންވަރު އަސާސީ ކަންކަން އެމީހަށް އެނގެން ޖެހޭނެ. މިސާލަކަށް ވުޟޫ ކުރާ ގޮތް އޭނަ އެނގެން ޖެހޭނެ. ނަމާދު ކުރާ ގޮތް އޭނަ އެނގެން ޖެހޭނެ. ކީރިތި ޤުރުއާން ކިޔަވާލެވޭނެ މިންވަރަށް އޭނަ އެނގެން ޖެހޭނެ. އޭގެ މާނައެއް ނޫން އެކީއެއް ދީނީ ޢިލްމުގަ މަތީ ފާސްތަކެއް ހޯދުން ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބުވާނެކޭ. އެކަމަކު މުސްލިމެއްގެ ގޮތުގަ އެމީހާ ދުނިޔޭގަ ދިރިއުޅުމަށް ބޭނުންވާ މިންވަރަށް ޢިލްމު ޙާޞިލުވުމަކީ، ދީނުގެ ކަންކަން އެނގުމަކީ، އެއީ ކޮންމެހެން ވާޖިބު ކަމެކޭ، ކޮންމެހެން ލާޒިމް ކަމެކޭ. މިތަނުގަ ތިން ކަމެއް އެނގެން ވާނެ. މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، އެ ތިން ކަންތައް ބަޔާންކޮށްދެއްވަނީ، وهي معرفة ربه ودينه ونبيه صلى الله عليه وسلم. އެއީ އެމީހެއްގެ ރައްބު މަޢުރިފާކޮށް ދެނެގަތުމާ، އެމީހެއްގެ ދީން ރަނގަޅަށް އޮޅުންފިލުވުމާ، އަދި އެމީހާގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ކޮން ފަރާތެއްކަން ރަނގަޅަށް އެނގުމުން. އެހެންވީމަ، ކުރީ ދުވަހު އަޅުގަނޑު ދެންނެވިހެން މި ކަށްވަޅުގަ ކުރެވޭ ތިން ސުވާލު، ތިބާގެ ރައްބަކީ ކޮބާތޯ؟ ތިބާގެ ދީނަކީ ކޮބާތޯ؟ ތިބާގެ ރަސޫލަކީ ކޮބާތޯ؟ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ރަސޫލުކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރެވޭނެ. އެހެންވީމަ، އެ ތިން ކަންތައް އެނގުން ކޮންމެ މުސްލިމު ފިރިހެނަކާ، ކޮންމެ މުސްލިމު އަންހެނެއްގެ މައްޗަށް ވާޖިބުވެގެންވޭ. އެއީ އަޅުގަނޑުމެން ދީން ފުރިހަމަ ވުމަށްޓަކާ، މުސްލިމަކަށް ހަގީގީ މާނާގަ ވުމަށްޓަކާ މި ތިން ކަންތައް އެނގުން އެއީ ވާޖިބު ކަމެކޭ. މި ފޮތަކީ ކުރީދުވަހު ދެންނެވުނުހެން އާއްމުންނަށް ފަސޭހަ އިބާރާތުން ވަރަށް ކުރުކޮށް ލިޔެފައިވާ ފޮތެއް. އެހެންވީމަ، ވަރަށް ފަސޭހަކޮށް އިބާރާތްތައް ވިދާޅުވެފައިވަނީ. ދެން އޭގެ ފަހުގަ މި އަންނަނީ ފުރަތަމަ އަސްލު. އެ ވިދާޅުވާ ތިން ކަންތަކުގެ ތެރެއިން ފުރަތަމަ ކަންތައް، الأصل الأول، ފުރަތަމަ އަސްލު. ވިދާޅުވަނީ، إذا قيل لك من ربك؟ ތިބާޔާ މީހަކު ސުވާލު ކޮށްފިއްޔާ، ކޮބާހޭ ތިބާގެ ރައްބަކީ؟ އެއީ ކޮން ފަރާތެއްހޭ؟ އެގޮތަށް ސުވާލު ކޮށްފިއްޔާ، فقل، ތިބާ ޖަވާބު ދޭށޭ. މާނަޔަކީ އެކަން އެނގިގެން ހުންނާށޭ، ރައްބަކީ ކޮން ފަރާތެއްކަން ރަނގަޅަށް ދަންނާށޭ. ޖަވާބުގަ ބުނާށޭ، ربي الذي رباني بنعمته وخلقني من عدم إلى وجود. ތިމަންނަގެ ރައްބަކީ، ربي الذي رباني بنعمته. އެއީ އެކަލާނގެ ނިޢުމަތުން ތިމަންނާ ގެންގުޅެ ބޮޑުކުރައްވާ ފަރާތް. އެއީ ރައްބު. وخلقني، އެކަލާނގެ ތިމަންނަ ޚަލްޤު ކުރެއްވީ، من عدم إلى وجود، ނެތުމުގެ ތެރެއިން ވުޖޫދަށް ގެންނެވީ އެކަލާނގެ. އެހެން ބުނާށޭ. އެހެންވީމަ، ރައްބަކީ ކޮބާހޭ ސުވާލު ކޮށްފިއްޔާ ޖަވާބަކީ، މި ޖަވާބު މިގޮތަށް ދޭށޭ. ތިމަންނަގެ ރައްބަކީ އެއީ އެކަލާނގެ ނިޢުމަތުން ތިމަންނާ ގެންގުޅެ ބޮޑުކުރައްވާ އަދި ތިމަންނާ އުފެއްދެވި، ނެތުމުގެ ތެރެއިން ވުޖޫދުގަ އުފެއްދެވި ފަރާތް. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، ރައްބަކީ، ރައްބު އޭގެ ލަފްޒީ މާނަޔަކީ ވެރިފަރާތް. ޢަރަބި ބަހުން ބޭނުންކުރާނެ މިސާލަކަށް، رب الدار، ގޭގެ ވެރިފަރާތް. އެހެންވީމަ ލަފްޒީ މާނަޔަކީ، ރައްބުގެ މާނަޔަކީ އެއީ ވެރިފަރާތް. އެހެންވީމަ رب العالمين. އަޅުގަނޑުމެން މި ކިޔަނީ ފާތިޙާ ސޫރަތުގަ، الحمد لله رب العالمين. އެކަލާނގެއީ ޢާލަމްތަކުގެ ވެރި ރައްބެއް. އެހެންވީމަ ޢާލަމްތަކަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ ފިޔަވާ ހުރިހާ އެއްޗެއް. އެއީ ޢާލަމްތައް. އެހެންވީމަ އެ ހުރިހާ އެއްޗެއްގެ ވެރިފަރާތަކީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެއީ ރައްބު. ރައްބުގެ ހުންނަ ޚާއްޞަ ސިފަތަކެއް، ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ޚާއްޞަ ސިފަތަކެއް. އެހެންވީމަ ރައްބުގެ ޚާއްޞަ ސިފަތަކުގެ ތެރޭގަ އެއްކަމަކީ ޚަލްޤު ކުރެއްވުން، އުފެއްދެވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އުފެއްދެވި. އެހެންވީމަ އުފެއްދެވުން އެއީ އެއްކަންތައް. އަނެއްކަމަކީ ރިޒްޤު ދެއްވުން. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ރިޒްޤު ދެއްވަނީ. އަނެއްކަމަކީ ފުރާނަ އެޅުއްވުން، ދިރުން ގެންނެވުން. ﷲ އަޅުގަނޑުމެން ނެތުމުގެ ތެރެއިން ދުނިޔޭގަ ލައްވާ ފުރާނަ އެޅުއްވި އަޅުގަނޑުމެންނަށް. ހަތަރުވަނަ ކަމަކީ މަރު ގެންނެވުން. އެކަލާނގެ އަޅުގަނޑުމެން ދުނިޔޭގަ ދިރި ލަހައްޓަވާފަ އަޅުގަނޑުމެންގެ ގާތަށް މަރު ގެންނަވާނެ. ފަސްވަނަ ކަމަކީ، އެކަލާނގެ ރައްބަކީ އެއީ ކާއިނާތުގެ ކަންކަން ހިންގަވާ ރާއްވަވާ ފަރާތް. އެހެންވީމަ ރައްބުގެ ޚާއްޞަ ސިފަތަކަކީ ކޮބާހޭ ބުނެވިއްޖެއްޔާ އެއީ މި ފަސް ކަންތައް. އެހެންވީމަ އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭނެ ރައްބުގެ ޚާއްޞަ ސިފަތަކަކީ މި. ޚަލްޤު ކުރެއްވުމާ، ރިޒްޤު ދެއްވުމާ، ފުރާނަ އެޅުއްވުމާ، މަރު ގެންނެވުމާ، ކާއިނާތުގެ އެންމެހާ ކަންކަން ތަދުބީރު ކުރައްވާ ހިންގެވުން. އެހެންވީމަ، އަޅުގަނޑުމެން ރައްބުވަންތަ ކަމުގަ ﷲ އެއްކައުވަންތައޭ ބުނާ ބަހުގެ މާނަޔަކީ، މި ކަންކަމުގަ އެހެން އެއްވެސް ފަރާތެއް ބައިވެރިއެއް ނުވެޔޭ، ﷲ ތަޢާލާ އެކަންޏޭ މި ހުރިހާ ކަމެއް ކުރައްވާ ފަރާތަކީ. އެކަލާނގެއަށް ބައިވެރިޔަކު މަދަދުގާރަކު މިން އެއްވެސް ކަމެއްގަ ނުވޭ. އެހެންވެ އެއީ ތައުޙީދުއް ރުބޫބިއްޔަތު ނުވަތަ ރައްބުވަންތަ ކަމުގަ އެކަލާނގެ އެއްކައުވަންތަ ކުރުން އޭގެ މާނަޔަކީ. އެހެންވީމަ މި ކަންކަމުގަ އެކަލާނގެ އެއްކައުވަންތަ. އެހެންވީމަ ރައްބަކީ ކޮބާހޭ ސުވާލު ކޮށްފިއްޔާ މިގޮތަށް ބުނާށޭ. އެހެންވީމަ އެކަލާނގެ ނިޢުމަތުން އަޅުގަނޑުމެން އެކަލާނގެ ރަޙްމަތް އަޅުގަނޑުމެން މި ދުނިޔޭގަ ލައްވާ، އެކަލާނގެ އަޅުގަނޑުމެން ހައްދަވާ، ގެންގުޅުއްވާ، އަޅުގަނޑުމެން ބޮޑު ކުރައްވާ، އަޅުގަނޑުމެން ކަންކަން، އަޅުގަނޑުމެންނަށްޓަކާ ކާއިނާތުގެ ކަންކަން ލައްވާ، މި ހުރިހާ ކަމެއް އެކަލާނގެ ނިޢުމަތް. އެހެންވެގެން އެ ނިޢުމަތުގެ ވާހަކަ ވެސް ބަޔާން ކުރައްވާފައިވަނީ بِنِعْمَتِهِ، އެކަލާނގެ ނިޢުމަތުންނޭ، އެކަލާނގެ މި ބޮޑު ކުރައްވާ ގެންގުޅުއްވަނީ. އެއްޗެހިތަކެއް ލިބިގެން، އަޅުގަނޑުމެންނަށް ކަންކަމެއް ފޯރާގެން ފަހިވެގެން އަޅުގަނޑުމެން ބޮޑުވަނީ. ހަމަ ހުރެފަ ބޮޑެއް ނުވެވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އިރުގެ އަލިކަން ވެސް ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް ރޭގަނޑުގެ އަނދިރިކަން ވެސް ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް ކާބޯތަކެތި ވެސް ބޭނުންވޭ. އަޅުގަނޑުމެންނަށް ވައި ވެސް ބޭނުންވޭ. މި ހުރިހާ އެއްޗެއް ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށްޓަކާ ލެއްވި. އެހެންވީމަ އެއީ ވަރަށް ބޮޑު ނިޢުމަތެއް. ދެން އޭގެ ފަހުގަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، وَالدَّلِيلُ، މި ބުނެވުނު ބަހުގެ މާނަޔަކީ މި ތިބާގެ ރައްބަކީ ކޮން ފަރާތެއްހޭ ސުވާލު ކުރެވުނީމަ އޭގެ ޖަވާބު ދޭށޭ. އޭގެ ފަހުގަ ދަލީލު ބަޔާންކޮށްދެއްވަނީ. އެހެންވީމަ މުޞައްނިފް ރަޙިމަހުﷲ ތަޢާލާ މުޙައްމަދު ބިން ޢަބްދުލް ވައްހާބުގެ އެއް ޚާއްޞަ ކަމަކީ އެބޭފުޅާގެ ފޮތުގަ ވަރަށް ބޮޑަށް ދަލީލުގެ މައްޗަށް ބިނާ ކުރާނެ. ޤުރުއާނާ ސުންނަތުން ދަލީލު ވަރަށް ބޮޑަށް ގެނެސްދެއްވާނެ. އެހެންވީމަ ވިދާޅުވަނީ وَالدَّلِيلُ قَوْلُهُ تَعَالَى، އެކަމުގެ ދަލީލަކީ، މި ބުނެވުނު ޖަވާބުގެ ދަލީލަކީ، މާތް ﷲ ގެ ވަޙީ ބަސްފުޅެއް، وَإِنَّ اللَّهَ رَبِّي وَرَبُّكُمْ، وَإِنَّ اللَّهَ رَبِّي وَرَبُّكُمْ فَاعْبُدُوهُ هَذَا صِرَاطٌ مُسْتَقِيمٌ. މަރްޔަމް ސޫރަތުގެ 36 ވަނަ އާޔަތް. ﷲ ވަޙީ ކުރައްވަނީ ހަމަކަށަވަރުން ﷲ އަކީ، وَإِنَّ اللَّهَ رَبِّي، މީ ޢީސާގެފާނުގެ ބަސްފުޅެއް. ﷲ ތަބާރަކަ ވަތަޢާލާ މިތަނުގަ ބަޔާން ކުރައްވާފައި ވަނީ ޢީސާގެފާނުގެ ދޫފުޅު މަތިން، وَإِنَّ اللَّهَ رَبِّي، ހަމަކަށަވަރުން ﷲ ތަބާރަކަ ވަތަޢާލާއޭ ތިމަންނަގެ ރައްބަކީ، وَرَبُّكُمْ، އަދި ތިޔަބައިމީހުންގެ ރައްބަކީ ވެސް. ޢީސާގެފާނު އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ވިދާޅުވެފަ ވަނީ ތިމަންނަގެ ރައްބަކީ އަދި ތިޔަބައިމީހުންގެ ރައްބަކީ ވެސް ﷲ އޭ. فَاعْبُدُوهُ، ފަހެ ތިޔަބައިމީހުން އެކަލާނގެއަށް އަޅުކަން ކުރާށޭ. هَذَا صِرَاطٌ مُسْتَقِيمٌ، މިއޭ ސީދާވެގެންވާ ތެދު މަގަކީ. އެހެންވީމަ މީ ﷲ ކަން ރައްބަކީ އޭގެ ދަލީލެއް. އެހެންވީމަ ވަރަށް ސާފުކޮށް އެއޮތީ ބަޔާން ކުރައްވާފަ ޢީސާގެފާނުގެ ބަސްފުޅު ﷲ ތަބާރަކަ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނަވާފައިވަނީ އެއީ ޙައްޤު ބަސްފުޅެއް. ﷲ ކަން ރައްބަކީ އެކަން ބަޔާން ކުރެވިފައިވަނީ މި އާޔަތުގަ. އެހެންވީމަ ރައްބުގެ މާނަ އަޅުގަނޑުމެންނަށް ވަރަށް ރަނގަޅަށް މިހާރު ސާފުވެއްޖެ. އެހެން އެކަން ވީމަ، އަޅުގަނޑުމެން އަޅުކަން ކުރަން ޖެހެނީ ކޮން ފަރާތަކަށް؟ އެ ރައްބަށް. އެހެން ވީމަ ޢީސާގެފާނު އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންނަށް ނަސޭހަތް ދެއްވާ، އިރުޝާދު ދެއްވާފައިވަނީ، فَاعْبُدُوهُ، ތިޔަބައިމީހުން އެކަލާނގެއަށް އަޅުކަން ކުރާށޭ. އެއީ އަޅުގަނޑުމެން ހައްދަވާ، ގެންގުޅުއްވާ، ރިޒްގު ދެއްވާ، ހުރިހާ ނިޢުމަތެއް ދެއްވީ އެކަލާނގެ. އެހެންވެއްޖެ އަޅުކަން ޙައްޤުވަނީ ކޮން ފަރާތަކަށް؟ އަޅުކަން ޙައްޤުވަނީ އެ ފަރާތަށް އެކަނި. އެހެންވީމަ އެކަލާނގެއަށް އަޅުކަން ކުރާށޭ. އަޅުކަމަކީ ކޮބާ؟ އަޅުކަމަކީ، އަޅުކަމުގެ މާނަ ކުރެވޭ ޢާއްމު މާނަޔަކާ ޚާއްޞަ މާނަޔަކާ. މި ޢާއްމު މާނައިގަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވެފައިވާ ފަދައިން، ﷲ ތަބާރަކަ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ ކޮންމެ ކަމެއް، އެއީ ބޭރުފުށުގެ ޢަމަލެއް ކަމަށް ވިޔަސް، އަދި އެތެރެފުށުގެ ޢަމަލެއް ކަމަށް ވިޔަސް، އެއީ ބަހެއް ކަމަށް ވިޔަސް، ޢަމަލެއް ކަމަށް ވިޔަސް، އެއީ އަޅުކަމެއް. އެހެން ގޮތަކަށް ބުނާ ކަމަށް ވަނީ ނަމަ، މާތް ﷲ ގެ ރުހިވޮޑިގަތުން ޙާޞިލު ކުރެވޭ ކޮންމެ ކަމެއް، ކޮންމެ ބަހެއް ވަންނާނީ ހެޔޮ ނިޔަތުގަ އެކަން ކޮށްފިއްޔާ ކޮން ކަމެއްގެ ތެރެއަށް؟ ވަންނާނީ އަޅުކަމުގެ ތެރެއަށް. ކޮންމެ ކަމެއްވެސް. މިސާލަކަށް، މީހަކު އާންމުކޮށް އާންމު އާދައިގަ ކުރާ ކަންކަން ވެސް، އެމީހާ އިންސާނެއްގެ ޠަބީޢަތުން ކުރާ ކަންކަން ވެސް، ހެޔޮ ނިޔަތެއް ބާއްވާފިއްޔާ އެކަން ބަދަލުވާނީ ކޮން ކަމަކަށް؟ ހުއްދަ ކަމެއްގެ އިތުރަށް އެކަން ބަދަލުވާނީ އަޅުކަމަކަށް. މިހާރު މިސާލަކަށް ނިދިޔާމަ އަޅުގަނޑުމެން ނިދަނީ. ބަނޑުހައިވީމަ އަޅުގަނޑުމެން ކަނީ. އެކަމަކު، އެކަމުގަ ތެދުވެރި ރަނގަޅު ހެޔޮ ނިޔަތެއް ބާއްވާފިއްޔާ. މިސާލަކަށް، ކައިބޮއެ ހަދަނީ ހަށިގަނޑު ރަނގަޅަށް ބެހެއްޓުމާ، އެ ހަށިގަނޑު ﷲ އަށް ކިޔަމަންތެރިކަމުގަ ގިނަ އިރު ހޭދަ ކުރުމަށް ބޭނުންވާތީ އެ ނިޔަތުގަ ކަމަށް ވެއްޖެއްޔާ، އެއޮތީ ވަރަށް ބޮޑު ހެޔޮ ނިޔަތެއް. އެހެންވީމަ، އެކަން ބަދަލުވާނީ އަޅުކަމަކަށް. ހަމައެގޮތަށް ނިދުން ވެސް، ހަށިގަނޑަށް އަރާމު ދީގެން، ހަށިގަނޑު ހެޔޮ ޢަމަލުތަކެއް ގިނައިން ކުރުމުގެ ނިޔަތް އޮންނަ ކަމަށް ވަނީ ނަމަ، އެ ނިދުން ބަދަލުވާނީ ކޮން ކަމަކަށް؟ ބަދަލުވާނީ އަޅުކަމަކަށް. އެމަ ތަފާތަކީ އެ ނިޔަތް ނެތި ގޮސް ނިދުން، ނިޔަތް ނެތި ގޮސް ކެއުން، އެކަންކަން ވާނީ ހުއްދަ ކަމަކަށް، މަނާ ކަމެއް ނޫން އެކީއެއް. އެކަމަކު ނިޔަތެއް އޮވެއްޖެއްޔާ އެކަން ބަދަލުވާނީ ކޮން ކަމަކަށް؟ އަޅުކަމަކަށް. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއްވެސް ކަމެއް ނުކުރާށޭ ރަނގަޅު ނިޔަތެއް ބާއްވާފަ ނޫނީ. ބޭފުޅުން މީ ވަރަށް މުހިއްމު ނުކުތާއެއް. ވަރަށް މުހިއްމު ނުކުތާއެއް. އަޅުގަނޑުމެން ހެޔޮ ކަންކަން ވަރަށް އެބަ ކޮށްދެން. މީހުންނަށް މިސާލަކަށް އެންމެ ކުޑަމިނުން މި މިސްކިތަށް ވަންނަން އަންނަ އިރުގަ މިސާލަކަށް، މީހުން ގިނަވީމަ ކުޑަކޮށް އުނދަގޫ ވެދާނެ ހެންވީމަ އެއްފަރާތަށް މިސާލަކަށް މީހުން ފިތިފަ ހުންނަ ތަނެއްގަ ތަން އަނެއް މީހާ ދައްކާލަދެނީ. އެވެސް އެއްކަލަ ތެދުވެރި ނިޔަތެއް އޮވެފަ ކޮށްފިއްޔާ ހަމަ އަޅުކަމެއް އެކަމަކީ ވެސް. އެމަ އެއްވެސް ކަމެއް ނުކުރާށޭ، ނުކޮށް ވޭތޯ ބައްލަވާށޭ، ރަނގަޅު ނިޔަތެއް އޮވެގެން ނޫނޭ. މިސާލަކަށް މީހަކު ބުނަނީ ހިނގާށޭ ބައްދަލުކޮށްލަން. އެހެންވެއްޖެ ބައްދަލުކޮށްލަން ވެސް ދާއިރުގަ ކޮންމެސް ހެޔޮ ނިޔަތެއް އޮވެގެން ކޮންމެސް ހެޔޮ ކަމެއް ކުރުމުގެ ވިސްނުމެއް އޭގަ އޮވެއްޖެއްޔާ އެކަން ބަދަލުވާނީ ކޯޗަކަށް؟ ބަދަލުވާނީ އަޅުކަމަކަށް، ހެޔޮކަމަކަށް. އެހެންވީމަ، ތިމާ ތިމާގެ އަނބިމީހާގެ އަނގަޔަށް ލައިދޭ ކާއެތިކޮޅުގެ ލުގުމާޔަކީ ވެސް އެއީ ޞަދަޤާތެއްގެ ގޮތުގަ، އެ ހެޔޮކަމެއްގެ ގޮތުގަ އެބަ ވެގެންދޭ، އެމީހާ ހެޔޮ ނިޔަތުގަ އެކަން ކުރާ ކަމަށް ވަނީނަމަ. އެހެންވީމަ، ކޮންމެ ކަމެއްގަ ވެސް އެ ގަވާއިދު ގެންގުޅެދާނެ. ދެން އަޅުކަމުގެ ޚާއްޞަ މާނައިގެ ތެރޭގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ކުރަން އަންގަވާފަވާ އެންމެހާ ކަންކަން ކުރުން، އޭގެ ތެރޭގަ ނަމާދާ، ރޯދަޔާ، ޒަކާތާ، ޙައްޖާ މިހެން ގޮސް އެންމެހާ ކަންތައްތަކަކީ އަޅުކަމުގެ ތެރޭގަ ޚާއްޞަ މާނައިގެ ތެރޭގަ ހިމެނޭ ކަންކަން. ﷲ ބަޔާން ކުރައްވާފަ ވަނީ، فاعبدوه هذا صراط مستقيم. ޢީސާގެފާނުގެ ދޫފުޅު މަތިން ބަޔާން ކުރައްވާފަ އެކަލޭގެފާނު އަންގަވާފަ ވަނީ ގައުމުގެ މީހުންނަށް ﷲ އަށް އެކަނި އަޅުކަން ކުރާށޭ، هذا صراط مستقيم. މިއޭ ސީދާވެގެންވާ ތެދު މަގަކީ. މީ ސީދާވެގެންވާ ތެދު މަގު. މީ އަޅުގަނޑުމެން ފާތިޙާ ސޫރަތުގަ އެ މަގަކަށް އެދޭ މަގު. ނަމާދުގަ އަޅުގަނޑުމެން މި ކިޔަނީ، اهدنا الصراط المستقيم. ސީދާވެގެންވާ ތެދު މަގަށް ތިމަންނަމެންނަށް މަގު ދައްކަވާނދޭ. އެ މަގު އެ ބަޔާންކޮށްދެއްވަނީ ﷲ އެއީ ކޮން މަގެއްކަން. އަޅުގަނޑުމެން ދުޢާ ކުރަންވީ، ދުޢާ ކުރާ އިރުގަ އަޅުގަނޑުމެން އެނގެންވީ، صراط الذين أنعمت عليهم. އެއީ އެބައެއްގެ މައްޗަށް އިބަ ﷲ އިޙްސާންތެރިވެ ވޮޑިގެންވި މީހުންގެ މަގެއް. އެއީ ކޮން ބައެއް؟ އެއީ ނަބީ ބޭކަލުން، އެއީ ޞިއްދީޤުން، ޞާލިޙުން، ޝަހީދުން، ހެޔޮލަފާ ބޭފުޅުން. އެއީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަގު، އަބޫބަކުރުގެފާނުގެ މަގު، ޢުމަރުގެފާނުގެ، ޢުސްމާނުގެފާނުގެ، ޢަލީގެފާނު، ސީދާވެގެންވާ ތެދު މަގު އެއީ. އެހެންވީމަ އެ މަގަށް ތިމަންނާމެންނަށް މަގު ދައްކަވާނެ. އެހެންވީމަ އެއީ އެ އަސްލު ރަނގަޅު މަގަކީ. އެ ކޮން މަގެއް؟ ހަމައެކަނި ﷲ އަށް އަޅުކަން ކުރުން، ތައުޙީދު، އެއްކައުވަންތަ އިލާހަށް އަޅުކަން ކުރާ މީހާ އެ ހުންނަނީ ސީދާވެގެންވާ ތެދު މަގުގަ. އެހެންވީމަ ތައުޙީދަކީ މި އާޔަތުގަ ތިބޭފުޅުންނަށް ވިސްނަވާލެއްވީމަ ފާހަގަ ކުރެވޭނެ ތައުޙީދުގެ ދެ ވައްތަރު މިތަނުގަ ބަޔާން ކުރައްވާފައި އެބަވޭ. ކޮން ދެ ވައްތަރެއް؟ ތައުޙީދު މައިގަނޑު ގޮތެއްގަ ތިން ބައެއް މި ޢިލްމުވެރިން ބައްސަވާފަ މި ހުންނަނީ. އެއްބަޔަކީ ރުބޫބިއްޔަތު، ރައްބުވަންތަ ކަމުގަ އެއްކައުވަންތަ ކުރުން. ދެން މި އޮންނަނީ އުލޫހިއްޔަތު، އިލާހުވަންތަ ކަމުގަ އެއްކައުވަންތަ ކުރުން. މާނަޔަކީ އަޅުކަން ހައްގުވާ އެހެން އެއްވެސް އިލާހެއް ﷲ ތަޢާލާ ފިޔަވާ ނުވެޔޭ. ދެން އޮތީ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުގަ އެކަލާނގެ އެއްކައުވަންތަ ކުރުން. މިތަނުގަ މި އާޔަތުގަ ﷲ ގެ ރައްބުވަންތަކަން އެބަ އެނގޭ، ހަމަ އެގޮތަށް އެކަލާނގެ އެކަނިކަން އަޅުކަން ކުރަން ޖެހޭނެ. އެހެންވީމަ ރުބޫބިއްޔަތުވެސް އަދި ހަމަ އެގޮތަށް އުލޫހިއްޔަތުވެސް މި އާޔަތުގަ ސާފުކޮށް އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. ދެން މުޞައްނިފް ވިދާޅުވަނީ، ރަޙިމަހުﷲ ވިދާޅުވަނީ، وإذا قيل لك، ތިބާޔަށް ސުވާލު ކުރެވިއްޖެއްޔާ، ތިބާޔަށް ބުނެވިއްޖެއްޔާ، بأي شيء عرفت ربك، ތިބާ ތިބާގެ ރައްބު ދެނެގަތީ ކޯޗަކުންހޭ؟ ކިހިނެއްހޭ، ކޮންތާކުންހޭ ތިބާގެ ރައްބު ތިބާ ދެނެގަތީ؟ އެހެން ސުވާލު ކޮށްފިއްޔާ، فقل، ޖަވާބުގަ ވިދާޅުވާށޭ، عرفته بآياته ومخلوقاته. ތިމަންނަ އެކަން ދެނެގަތީ އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތަކުންނާ އެކަލާނގެ މަޚްލޫޤާތުތަކުގެ ޒަރީޢާއިން. އެހެންވީމަ އަޅުގަނޑުމެން ބޭރަށް ނުކުމެ ބަލާލާފި ކޮންމެ ދިމަޔަކުން އަޅުގަނޑުމެންނަށް ފެންނަނީ އިލާހުގެ ކުޅަދުންވަންތަކަން. އިރު އަރާ އޮއްސުން، ރޭދުވާ ތަކުރާރުވުން، ގަސްގަހާގެހި ހެދި ބޮޑުވުން، އަޅުގަނޑުމެން އިންސާނުން އަމިއްލަ ނަފްސަށް ބެލިޔަސް، ﷲ ވަޙީކުރައްވަނީ، وفي أنفسكم أفلا تبصرون. ތިޔަބައިމީހުންގެ ނަފްސުތަކާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ ހެއްޔޭ؟ އަޅުގަނޑުމެންގެ ހަށިގަނޑަކީ ޖަނަރޭޓަރެއް ބަހައްޓައިގެން އުޅޭ ބައެއް ނޫން. އަޅުގަނޑުމެން އެބަ ނޭވާލަމު. އަޅުގަނޑުމެން އެބަ މި ހަރަކާތް އެބަ ކުރަމު. އަޅުގަނޑުމެންގެ ތެރޭ އަޅުގަނޑުމެން ކާ އެއްޗެއް ހަޖަމުވެގެން އެބަދޭ. ނިޒާމުތަކެއް އަޅުގަނޑުމެންނަށް ފެންނަ ކަންކަން ސިކުނޑިއަށް ނަގާގަނެގެން ދުލުން އަޅުގަނޑުމެންނަށް އެއްޗެހި އެބަ ބަޔާން ކުރެވޭ. މި ކަންކަން އިންސާނާގެ އަމިއްލަ ނަފްސާ މެދުގަ ވިސްނާ ފިކުރު ކުރިޔަސް އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް ހުރިހާ ދިމަޔަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ. އެހެންވީމަ، މި ރައްބު އެނގުނީ ކޮންތާކުންހޭ؟ އެހެން އަހާފިއްޔާ ޖަވާބުގަ ވިދާޅުވާށޭ، އެއީ ﷲ ގެ އާޔަތްތަކުން. އެކަލާނގެ އާޔަތްތައް ދެބަޔަކަށް ހުރޭ. ﷲ ތަބާރަކަ ވަތަޢާލާގެ އާޔަތްތަކުގެ ދެވައްތަރެއް ހުރޭ. އެއްވައްތަރަކީ ކައުނީ އާޔަތްތައް، އަނެއްވައްތަރަކީ ޝަރުޢީ އާޔަތްތައް. ކައުނީ އާޔަތްތަކީ ކައުނުގައިވާ އިލާހުގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް. އެއީ މިދެންނެވިހެން އިރުއަރާ އޮއްސުމާ، ރޭދުވާ ތަކުރާރުވުމާ، މި ޕްލެނެޓްތައް ދަތުރުކުރުމާ، މިހެން ގޮސް ކާއިނާތުގަ ހިނގާ ކަންކަން. ދެން ހަމަ ގުދުރަތީ އެތައް ބައިވަރު ކަންތައްތަކެއް ރެޔާ ދުވާލު އަޅުގަނޑުމެންގެ ލޯމަތީގަ ފާޅުވެގެން ދިޔުން. އެހެންވީމަ އެއީ އެއްވައްތަރެއްގެ އާޔަތްތައް. އެއީ ކައުނީ އާޔަތްތައް. ކައުނުގަ ވާ އާޔަތްތައް. އަނެއް ވައްތަރަކީ ޝަރުޢީ އާޔަތްތައް. އެއީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް. އެހެންވީމަ ޝަރީޢަތުގަ ހުރި އާޔަތްތައް. އެހެންވީމަ ކީރިތި ޤުރުއާނުގެ އާޔަތްތައް. އެހެންވީމަ އެ އާޔަތްތަކަށް އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރީމާ، އަޅުގަނޑުމެންނަށް ﷲ ގެ ކުޅަދުންވަންތަކަން ފެނިގެންދަނީ. أفلا ينظرون إلى الإبل كيف خلقت وإلى السماء كيف رفعت وإلى الجبال كيف نصبت وإلى الأرض كيف سطحت. މަޚްލޫޤާތުތަކުގެ ވާހަކަ މިތާނގަ ބަޔާން ކުރައްވަނީ، ﷲ ޤުރުއާނުގަ ބަޔާން ކުރައްވަނީ، އެ ޖަމަލާ މެދުގަ މީހުން ވިސްނާ ފިކުރު ނުކުރަނީ. ފަރުބަދަތައް ކޮޅަށް ޖެހިފަވާ ގޮތާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ. ބިންގަނޑު ފެތުރިގެންވާ ގޮތާ މެދުގަ ވިސްނާ ފިކުރު ނުކުރަނީ. އެހެންވީމަ އިލާހީ ކުޅަދުންވަންތަކަމުގެ ތަފާތު ހެކިތައް އަނެއްކާ ﷲ ތަބާރަކަ ވަތަޢާލާ އުފެއްދެވި އެތައް ބައިވަރު މަޚްލޫޤާތަކެއް އުޑު އުފުއްލެވިގެންވާ ވުން، އެއްވެސް ތަނބެއް ނެތި އެގޮތަށް ހުންނަ ހުރުން، އެ ކުޅަދުންވަންތަކަން އެއީ އަޅުގަނޑުމެންގެ ރައްބު ދެނެގަތުމަށް ހުރި ހެކިތަކެއް. އެކަލާނގެ ދެން މި ބަޔާން ކުރައްވާފަނީ ومخلوقات، އެކަލާނގެ މަޚްލޫޤާތަކުގެ ޒަރީޢާ. މިސާލަކަށް އަޅުގަނޑުމެން ދަންނަމު އެންމެ ބޮޑެތި މަޚްލޫޤާތަކުގެ ތެރޭގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަވާ ޢަރުޝިކޮޅު، އެކަލާނގެ ކުރުސިކޮޅު. އެހެންވީމަ އެއީ ވަރަށް ބޮޑެތި ބޮޑެތި އެއްޗެހި. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑެތި އެއްޗެހިގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ލޮލަށް ފެންނަން މިހިރީ އުޑުތައް، ބިންތައް. އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް ފަރުބަދަތައް، އެންމެ ބޮޑަށް މުޅި ދެން ބިމުގަ ހުރި އެއްޗެހި އެއީ. އެ މި ފެންނަނީ. އެކަމަކު ބައެއް ޙަދީޘްތަކުގަ މި އަންނަނީ ޢަރުޝިކޮޅުގެ ބޮޑުކަން ސަހަރާޔަކަށް އެއްލާލާފަ އޮންނަ ދަގަނޑު ބޮޅެއް ވަރޭ ވާނޭ ބިމާ ޢަރުޝިއާ އަޅާ ބަލާއިރުގަ. މާނަޔަކީ ބޮޑުކަމުން ކައިރިވެސް ނުކުރާނެ. އެހެންވީމަ އެކަތި އަނެކެއްޗަށް ވަރަށް ބޮޑު. ކުރުސިޔާ ޢަރުޝިޔާ ބަލާއިރު ޢަރުޝިކޮޅު މާ ބޮޑު. އެހެންވީމަ އެތައް ބައިވަރު ބޮޑެތި މަޚްލޫޤާތަކެއް އަނެއްކާ ﷲ ލައްވާފަވާ މަލާއިކަތު. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއްދުވަހެއްގަ ޖިބްރީލުލް އަމީނު ފެނިވަޑައިގެން އަސްލު ސިފަފުޅުގަ މުޅި އުދަރެސް އެއްކޮށް ބައްދަވާލައްވާފަނީ. އެހެންވީމަ ހައިބަ ބޮޑު 600 ފިޔަފުޅު. އެހެންވީމަ ﷲ ތަބާރަކަ ވަތަޢާލާ ޚަލްޤު ކުރައްވާފަވާ ބޮޑެތި ބޮޑެތި މަޚްލޫޤާތު. އެނގިވަޑައިގަންނަވާނެ ޠާއިފުގެ ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ފުރައްސާރަކޮށް މަލާމާތްކޮށް ހަށިކޮޅަށް ގެއްލުންދީ، ޠާއިފުގެ މީހުން އެކަލޭގެފާނު ރަށުން ބޭރުކޮށްލި ޙާލަތުގަ އެކަލޭގެފާނުގެ ގާތަށް ޖިބްރީލުލް އަމީން ވަޑައިގެންނެވި ފަރުބަދަތަކުގެ މަލާއިކަތާގެ ވަޑައިގެން އިޒުނައަށް އެދިވަޑައިގަތީ، ކަލޭގެފާނު އިޒުނަ ދެއްވާށޭ، މިއޮއް މައްކާގެ ވަށައިގެން މިވާ އަލްއަޚްޝަބައިނި ބޮޑު ދެ ފަރުބަދަ އެމީހުންގެ މައްޗަށް ވައްޓަވާލައްވާހުށި. އެހެންވެ އެހާ ބާރުގަދަ މަޚްލޫޤުން ﷲ ތަބާރަކަ ވަތަޢާލާ ވަނީ ޚަލްޤު ކުރައްވާފަ. އެހެންވެ އެކަންކަމުން އަޅުގަނޑުމެންނަށް އެކަލާނގެ މަޢުރިފާކޮށް ދެނެގަނެވޭ ކޮން ފަރާތެއްކަން އަޅުގަނޑުމެންގެ ރައްބަކީ. ވިދާޅުވަނީ، فأما الدليل على آياته، އެކަލާނގެ އާޔަތްތަކުގެ މައްޗަށް އޮތް ދަލީލަކީ، فقوله تعالى، ﷲ ތަބާރަކަ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅު، ومن آياته، އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ، މަތިވެރިވަންތަކަމުގެ، ބޮޑުކަމުގެ ހެކިތަކުގެ ތެރެއިން ހެއްކެކޭ، الليل والنهار، ރޭގަނޑާ ދުވާލު، والشمس والقمر، އިރާއި ހަނދު، لا تسجدوا للشمس، ތިޔަބައިމީހުން އިރަށް ސަޖިދަ ނުކުރާށޭ، ولا للقمر، އަދި ހަނދަށް ސަޖިދަ ނުކުރާށޭ، واسجدوا لله الذي خلقهن، ތިޔަބައިމީހުން ﷲ އަށް ސަޖިދަ ކުރާށޭ، އެކަލާނގެ އެތަކެތި ޚަލްޤު ކުރެއްވި، إن كنتم إياه تعبدون، ތިޔަބައިމީހުން އެފަރާތަށް އަޅުކަން ކުރާ ކަމަށް ވަނީ ނަމަ. ފުއްޞިލަތް ސޫރަތުގެ 37 ވަނަ އާޔަތް. އަޅުގަނޑު ހިތުން މިރެއަށް ހިސާބަށް ނިންމާލާފަ ދެން އޮންނަ ރެޔަކު ބާކީ ބަޔާގެން ކުރިއަށް ގެންދާނީ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޢަޤީދާގެ މިފަދަ މުހިއްމު ފިލާވަޅުތައް ރަނގަޅަށް ވިސްނި، އަޅުގަނޑުމެންގެ ޢަޤީދާ ވަރުގަދަވެ، ﷲ ތަބާރަކަ ވަތަޢާލާ ބޮޑަށް ކުއްތަންވުމުގެ ހެޔޮ ނަސީބު މިންވަރު ކޮށްދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.